셔츠, 수건, 운동복까지 일주일치 빨랫감이 산더미인데 옷마다 대체 어떻게 빨아야 될지 머릿속이 복잡해질 때 버튼만 누르면 어떤 세탁물인지 감지해 딱 맞는 코스로 알아서 다 해준다는 삼성전자 세탁기. 진짜일까? 다른 종류의 옷을 각각 세탁기에 넣고 돌려봤다. 뭔가 세탁기 동작이 다른데? 옷감 구분하는 것 같은데? 얼마나 더러운지도 알아차릴 수 있을까? 오, 케첩 묻은 옷은 세탁시간 늘어났다. 대박. 구분되나봐. 도대체 세탁기가 이 모든 걸 어떻게 알아낸 거지? 안에 카메라가 있나? 이 똑똑한 세탁기를 만든 개발자를 직접 수원까지 찾아가 봤다. 소비자가 세탁을 할 때 어떤 코스를 선택해야 되는지 고민을 하지 않고 자동으로 옷감에 맞게 최적의 세탁을 제공할 수 있는 기술이 AI 맞춤 세탁입니다. 사람도 고민해야 하는 과정을 세탁기가 스스로 해낸다고? 원리가 뭘까? 세탁조를 세탁기 후면에 붙어있는 모터가 돌리게 됩니다. 그 모터를 어느 정도 전류를 돌리느냐가 어떤 옷감인지를 판별하는 기준이라고 보시면 됩니다. 옷감이 이렇게 들어졌다가 떨어지면서 툭툭 모터에 신호를 주게 되는데 섬세 의류 같은 경우에는 미끄러지게 되면서 그 값이 굉장히 적게 딸리게 되고요. 타월 같은 옷감들은 이렇게 뭉쳐서 이렇게 툭툭 떨어지기 때문에 그 값이 굉장히 크게 나타납니다. 굉장히 많은 옷감별로 실험을 진행을 했고요. 거기서 얻은 데이터들을 모두 AI에 학습시켜서 세탁기에 이식을 한 거고요. 기존에 있던 3종 포질 외에 데님과 아웃도어 포질이 추가가 되었고요. 이 세탁기에 탁도 센서라는 게 있어서 깨끗한 물 상태에서 빛을 투과시켜서 이 정도가 제일 깨끗한 물이라는 판단한 상태에서 세탁이 한 5분, 10분 진행되고 나면 오염이 빠져나와서 물이 탁하기 때문에 센서에서는 빛이 좀 약하다고 판단하게 됩니다. 미리암페어 단위의 빛의 세기를 조절해서 탁도를 저희가 판단하고 있습니다. 세탁기의 여러 센서에서 수집된 데이터를 기반으로 AI가 세탁물의 특성을 감지하는 거구나. 데님 같은 경우는 솔직히 물 빠짐이 제일 이슈거든요. 최대한 데님으로 감지가 되었을 때는 냉수를 해서 물 빠짐을 최소화하고요. 아웃도어 같은 경우는 옷감에 코팅이 되어 있는 거라 기계력을 최소한으로 줄이고 기능 자체가 최대한 보존될 수 있는 행정을 설계했다고 보시면 될 것 같습니다. 날카로운 질문인데 오염보다는 이 옷의 손상을 줄이는 게 더 우선이라고 판단하고 있기 때문에 오염도에 한해서 추가적인 세탁과 헹굼이 들어간다 보시면 될 것 같습니다. 세탁기가 이렇게나 똑똑해지기까지 세탁기는 어떤 시행착오를 겪었을까? 카메라를 사용하는 알고리즘도 개발을 해본 적이 있고요. 근데 커다란 옷감이 뒤쪽에 있는 의류들을 가리게 되면 판단력이 굉장히 떨어질 수밖에 없으니까 범용적으로 사용할 수 있는 가장 큰 기술이 사실은 모터를 이용한 감지 기술이다 판단해서 모터로 그 세탁물을 감지하게 되었습니다. 거의 200kg 정도는 산 것 같습니다. 300명 정도가 입을 수 있는 양이라고 보시면 이 실험실 내에서 음식물 취식이나 이런 것들이 금지되어 있는 상태인데 가끔씩 누가 여기서 뭐 먹었냐고 하면 뜨끔하고 항상 설명하고 했던 점들이 좀 있었습니다. AI 맞춤 코스가 옷감을 더 많이 분류할 수 있는 더 똑똑하고 더 세심하게 분류를 하게 함으로써 옷을 처음 산 것처럼 입을 수 있도록 앞으로는 정말 소비자가 아무 걱정 없이 그냥 넣고 가도 빨래 건조뿐만 아니라 접어주는 세탁기가 나올 때까지 열심히 개발하고 성장하겠습니다. 수많은 세탁물을 뜯고 빨고 말리고 또 실험해서 얻어낸 기술의 결정체. 무게도 옷감도 오염도도 척척 감지하고 세탁까지 알아서 해주는 똑똑하고 섬세한 AI 세탁기. 빨래가 쌓일수록 걱정도 쌓이던 시절은 안녕. 그럼 다음엔 어떤 비밀을 파헤칠까?